จุปากน้ำพี่น้อง ต้มไปเปื่อยเลย อู้ แต่ปลางามๆ เลยพี่น้องนะ สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนนะครับ เอาพี่น้องมาแซ่บๆ นำกันยามเช้าๆ เด้อพี่น้องเด้อ ปากน้ำได้ไหมเนาะ แม่น ต้มจุปากน้ำพี่น้อง ต้มไปเปื่อยเลย อู้ แต่ปลางามๆ เลยพี่น้องนะ เอาแม่กับแจ่วขมๆ เลยพี่น้อง เอาแซ่บๆ นำกันเด้อพี่น้องเด้อ มา ผักกะหลายอย่างอยู่ ผักหนอก ผักกาด ข้าวเหนียวอ่อนๆ กินข้าวเช้านำกันครับ อันนี้ปาดซอยได้ไหมเนี่ย ซอยเลย เดี๋ยวซอย มาเด้อพี่น้อง มากินนำกันแซ่บๆ เปลี่ยนอาหารมื้อนี้ เป็นไง กินแต่เห็ดหลายโอนดอง กินแต่เห็ดหลายติ กินเนื้อก่อนมื้อนี้ มา กินนำกันแซ่บ ๆ มื้อก่อน อิหยังนะ แม่งอันนั้นล่ะ เจ้าถิ่น หลายคัก มาพี่น้องมา แซ่บนำกัน แซ่บของแท้พี่น้อง มันคือเปื่อยดีค่ะ รดน้ำก่อนพี่น้อง ต้มๆ ได้พี่น้อง คักเลย กินเห็ดมันบ่อุ่นท้องพี่น้อง กินข้าวเดียวมันหิวข้าวไวเนาะแม่เนาะ อิ่มอยู่แต่ว่าบ่อุ่นท้องเลยเห็ด เปื่อยบ่ เปื่อยดีครับ น้ำมันก็ละลายเลย ยายคิดอยากเนื้อพี่น้องก็เลยหาเพิ่นมาให้เพิ่น เอาปากน้ำไปแล้วเนาะ ต้มไม่เปื่อยอ่ะ ทั้งกินทั้งซอยเลย ต้องคักพี่น้อง นี่ ต้องนี่เลย โอ้ แซ่บเด้อพี่น้องเด้อ ปากน้ำเนี่ย โอ้ ทั้งวันได้ไหมเด้อ มันงามแล้ว โอ้โห ตอนใหญ่ๆ เลยแม่ เปื่อยดีขนาดเนาะ ข้างนอก น้ำมันฮ้อนเนี่ย แค่ฮ้อนหน่อย เอาไปปลูกได้เนี่ย เราจะกินเหี่ยเลย เกิดเลยเด้อ แจ่วมันต้องคุยไปเนาะ งานอยู่ ผมดี คักเลยพี่น้อง นะ ต้มไม่เปื่อยเนี่ย โอ้ คักเลย คุยครับ มันออกเป็นมันๆ เนาะ นุ่มๆ มันๆ พี่น้อง ทั้งอย่างเดียวกินซี้นมันคาแข้วเนาะ ของแท้แล้ว ถือกันให้ได้กับแข้ว คุยเอาพี่น้อง คุยแจ่ว คุยแจ่วข้นดีขนาด ใส่ไปเลย สวยเลย ตอนใหญ่บ่ล่ะ ดีเนาะ มันเปื่อยดีอยู่ มื้อนี้บ่เว้าหลายได้อยู่แล้วมื้อนี้ ย้านสมัครว่าซั่น ระวังแต่ซดเท่านั้นแหละ ผู้เฒ่า ผู้เฒ่าซดบ่ได้เด้ ซดเว้าบ่ได้พี่น้อง โอ้ย ตอนใหญ่เลยตอนนี้ จังว่าพ่อใหญ่ลาวเว้าตะกี้ ลาวว่า กินข้าวมันบ่ให้เว้ากัน กินข้าวเว้าเบิดเก้าติ๊บเพิ่นว่า ความจริงมันก็บ่แม่นดอก มันเป็นจังซี่ล่ะ สมัครสะแม่งเห็นบ่ คันกินข้าวเว้า มันก็สมัครสะแม่ง มันก็บ่อิ่มแม่นบ่ล่ะ สมัคร บ่ให้เว้ากัน บ่ให้เว้ากัน มันสิสมัคร คันกินคือกินโลดนะ อ๋อ กินอิ่มก็คือออกอะ อยากเว้าจังไปเว้าข้างนอก อุ่นท้องนั่นน่ะ อุ่นท้องเบิดมื้อพี่น้อง คุยเอาหลายๆ แม่ แจ่วคุย มาเด้อ มาเด้อ ครับ กินข้าวครับ เอาไปหยัง เอาไปหยัง กินข้าวครับ โบราณเพิ่นว่ากินข้าวอุ่นท้องว่า ถ้าเฮาเว้า มันบ่คือเพิ่นเว้าเด้อ บ่แม่นอุ่นท้องเขา มันอยู่ท้องได้เบิดมื้อนะ มันไปปลูก ปลูกไปใช้กับปวด นี่ฮะ แม่นละ กลางบ้านนี่เนาะ แซ่บมาก แจ่วก็ข้นขนาดนี้ แจ่วมันข้นแบบนี้ดีกว่า บ่ต้องเป็นน้ำ น้ำหลายบ่ได้คุย แต่มันคือกว่า มื่อก่อน ช่วงนี้มันบ่หลายปานใด เมื่อก่อนถ่ายกลางคืน โอ้ย มันบ่นอน เต็มเลยเนาะ นัวดีนะพี่น้อง มันเบิดไหม แซ่บขนาดนี้ แจ่วเบิดก่อนนี่ใหญ่ โอ้ แซ่บขนาดนี้เนาะ แซ่บอร่อย เอา อีหนูแม่ คำสองคำก่อน แจ่วเบิดพอดี เอาเบิด แจ่วเบิดได้นี่ คุยแจ่วมันเบิดโลด เสียดายแจ่ว ต้มไม่เปื่อยพี่น้อง แซ่บไปเลย กินยามใดบ่ผิดหวังเลย จากนั้น เอ้า อิ่มอ่ะ อิ่มเลยอ่ะ ตั้งแต่มันคาแข้วพี่น้อง เอากะ คลิปนี้เอาส่ำนี้พี่น้อง จะได้ อัน ปากหนามต้มมันไปเปื่อยพี่น้อง กับแจ่วขมๆ แซ่บของแท้นะครับเด้อ เป็นเมนูบ้านๆ เฮา กินแต่เห็ดหลาย มันบ่อุ่นท้องพี่น้อง แซ่บอยู่แต่ว่าบ่อุ่นท้อง เอาเนื้อมากินนำ มันจั่งสิอุ่นท้องนะครับ มันอยู่ได้ดนเนาะ แนวนี้เนาะ แม่นๆ แต่ว่าเห็ดนี่กินคราวเดียว มันสิเว้าง่าย มันหิวเร็วเนาะแม่เนาะ แม่น กินอิ่มอยู่เด้อพี่น้อง แต่ว่าหิวเร็ว เห็ดก็แปลกคือกันอยู่ เนาะ แต่ว่าก็แซ่บอันนี้ เอา ถ้ากินบ่สุภาพก็ขออภัยเด้อพี่น้องเด้อ ขอบคุณทุกการติดตาม ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์ ผู้ใดเข้าเบิ่งก็ขอให้สุขภาพแข็งแรง ร่ำรวยเงินทอง คิดสิ่งใดให้ได้สิ่งนั้นพี่น้อง เอา มื้อนี้บ่มีหยังหลาย เดี๋ยวพ้อกันคลิปหน้า สวัสดีครับ สวัสดีค่ะ